আলহামদুলিল্লাহ, বাদে মাগরিব অথবা বাদে এশা অইতে অনেকক্ষণ তকরির অনরা আঁর গরিবে নওয়াজর শানত উইন্যন। অনরা জানন, এই চান আঁরার মুসলমানর লাই বড় উগ্গা মহব্বতর চান, যে চাঁদত গরিব নওয়াজর ওরস শরীফ, যে চাঁদত খাজায়ে বাঙ্গাল ইমাম আজিজুল হক শেরে বাঙ্গালা কেবলায়ে কাবার ওরস শরীফ, যে চাঁদত আবার পেয়ারা রসুলর মেরাজ শরীফ, এই হিসাবে এই রজব চাঁদরে আল্লায় এত বেশি ভালাবাইস্যে দে, ফেরেস্তা অলরে হই দিয়ে যে, ও ফেরেস্তা, আঁর বন্দা অলে ভালা হাম গরিলে সুন্দর গরি লেখিস, হারাফ হাম গরিলে তোর কলম দ্রুত চালাইস, কিছু লেখা যাইবো, কিছু লেখা ন যাই ফান, আঁর বন্দা অলর লাই। এতাল্লাই এই মাসরে আল্লায় বড় ফছন্দ গরি অনরা আঁরার লাই দিয়ে। এই মাসর মোতবর এক্কান ওয়াকিয়া, ইয়ান অইয়ে দে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম। বড় গরি হঅ সুবহানাল্লাহ। আল্লায় আল্লার মাহবুব নবীরে লক্ষ লক্ষ কোটি কোটি মোজেজা দান গইজ্যন। তবে এক নম্বর মোজেজা অইয়ে দে বলে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম। ইয়ান অইয়ে দে এক নম্বর মোজেজা। আল্লায় আল্লার নবীরে দিয়ে দে, এত্তুন এক নম্বর মোজেজা অইয়ে দে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম। তইলে আজিয়া মুসলমানর এই ঐতিহ্য, মুসলমানর এই সুন্দর ইতিহাস, কোরআন হাদিসর আলোকে প্রমাণ। ইনরেও বউত জনে ন মানিলেও অনরার হাছে শর্মিন্দা অর, মাইনতো যাইয়েরেও হঅদ্দে, না, সশরীরে ন যায়, নবী ঘুমত গেইয়ে দে, স্বপ্নত গেইয়ে দে মেরাজত। সশরীরে ন যায়। এন হইয়েরে হোঁড়া এক্কান লাগাই দিয়ে, ঠিক না বেঠিক? আচ্ছা। আবার হঅদ্দে, ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। অর্থাৎ রসুলরে আল্লায় সমগ্র পৃথিবীর লাই, আল্লায় সমগ্র আলামিনর লাই রহমত বানাই ন ফাটায়, নির্দিষ্ট কিছু জাগার লাই রহমত বানাই ফাটাইয়ে। ইয়ান আরেক যারগই, অনে? ইন অপব্যাখ্যা ন। আঁরা গইল্লে ইন বেগ্গিন অপব্যাখ্যা অই যাগই। ইন অপব্যাখ্যা ন। আর কি কি আছে লেখি এডে দঅ। বেগ্গিনর জোয়াব ইনশাআল্লাহ দিবল্লাই চেষ্টা গরিবো। সালাতুন ইয়া। আইয়ুন। কোরআন শরীফ যদি কেউ ন মানে, হাদিস শরীফ যদি কেউ ন মানে, ইবা কি মুসলমান না কাফের? অনরা ফতোয়া দিতে লাইগ্গুন। আর মুরব্বি ইবারে বেশিরভাগ মাহফিলত দেখি। অনরা ফতোয়া দিতে লাইগ্গুন দে, আল্লার কোরআন কেউ ন মানিলি, রসুলে পাকর হাদিস শরীফ কেউ ন মানিলি, ইবা কাফের। ইয়ান আঁই বয়ান হিসাবে তো হঅন ন ফরে। ইয়ান আঁর মজলিসর সামিইন অলে হঅদ্দে কি, ইবা মুসলমান ন, ইবা কাফের। ঠিক আছে না? আচ্ছা। আবার হয় যে, না, মেরাজ আঁরা ন মানিলেও, আঁরা আসরা মানি, আসরা। হদ্দুর? হয়তো কোরআন শরীফত যেদ্দুর আছে এদ্দুর। আচ্ছা, তো হাদিস শরীফত যিয়ান আছে ইয়ান ন মানো? আর ন মাতে। কোরআন শরীফত কি আছে ইয়ান হই ফেলো চাই। বিসমিল্লাহির রহমানির রহিম, ইয়া হঅর। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। তো আরো আছে ইন হঅ না। এদ্দুর আকসা ফইয্যন্ত হই কে নিজে ফইতে আইলে। আর তোরা সাম্মুন মিক্কা আছে ইয়ান হঅ না। ইয়ান আর ন হয়। ইয়ান হইলে মেরাজ অইয়ে দে ইয়ান ধরা ফরি যাইবো দে, অদ্দক হয়, অদ্দক ন হয়। এতাল্লাই ইমাম শেরে বাংলা কেবলা কাবা হইয়ে যে, হদরে ইউন বেগ্গুন আফিন বিহারী কিতাব চোর। আফিন বিহারী? আবার হঅ, আফিন বিহারী কিতাব চোর, ইন অদ্দক হয় আর অদ্দক। আল্লাযী باركنا حوله لنريه من آياتنا إنه هو السميع البصير। ইয়ান আর ন হয়। ইয়ান হইলে যে মেরাজর জং ফরিবো, এতাল্লাই ইয়ান আর ন হয়। হনো মতে মসজিদে আকসা ফইজ্জন্ত হয়। হদে আল্লায় আল্লার নবীরে বায়তুল্লাহ শরীফত্তুন বায়তুল মুকাদ্দাস ফইজ্জন্ত লই গেইয়্যে। চাইয়ো। তাই তো কিল্লাই ইয়ান হঅ না? লই গেইয়্যে দে ইয়ান হঅর। কিল্লাই ইয়ান ন হঅর? নিয়ে দে এডে এক্কান হারন আছে না নাই? এইসো। এডে এ আনোয়ারা থানার কৃতি সন্তান অল আর দোনোডি বইস্যি। ফইসাওয়ালা, অর্থ আছে তারাত্তে, ব্যবসা বাণিজ্য আছে, রাজনীতি আছে। তে এলাকার ফোয়ালে জুটিয়েরে তারারে হদ্দে, আঁরারে দুইয়ান গাড়ি দঅন, আঁরা এক্কানা আনন্দ ভ্রমণত যাইয়ুম। তহন তারা হয়দে, না, ঠিক আছে, আঁরারে আল্লায় তৌফিক দি, আঁরার ফোয়াল এক্কানা বেড়াইতো চার, দুইয়ান তিনগান গাড়ির টিঁয়া দি ফেলাইয়্যে। তহন ইতারা আনন্দ ভ্রমণ গরি আইগি। কে বান্দরবন গেলগই, কে রাঙ্গামাটি গেলগই, কে কক্সবাজার গেলগই, কে সিলেটত গেলগই, ঠিক না রে বা? ইয়ান কিল্লাই আনন্দ ভ্রমণ গরর? তোঁয়ারা এডে টানেল অইলেও, তোঁয়ারার এডে অভাব কিছু নাই। তোঁয়ারা তারফরও আনন্দ ভ্রমণত কিল্লাই যর? হদে না, ইয়ানর মাঝে থাকতে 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 আঁরাত্তে এক্কান পেরেশানি আইস্যে। এতাল্লাই পেরেশানিয়ান দূর গরিবাল্লাই আঁরা আনন্দ ভ্রমণত যাইর। হতা ঠিক আছে না? ইয়া আল্লার নবীরে আল্লায় বায়তুল্লাহ শরীফত্তুন বায়তুল মুকাদ্দাস ফইজ্জন্ত কিল্লাই নিল? ইয়ান উদ্দেশ্য নয় খোদার। কি উদ্দেশ্য ইয়ান আঁই অনরারে তুলি ধরির। ও চা কি ইন এ দেশত্তুন ফুরি গেইয়ে গই না? একটা খান না। আচ্ছা, অনরা হঅ চাই, এডে আঁর ভাই অলত্তো গাড়ি টাড়ি আছে। ইতারা স্টার্ট দিবার আগদি আগে মোবিল আছে না নাই চায় না ন চায়? হাইম এক্কান গলাই দি চায় দে, সারিবো আছে দে, ন তাইলে আরেক্কানা দে না ন দে? কিল্লাই, ইঞ্জিল জ্বলি যাইবো দেই। তে ইবে খোদাই মেশিন দে, এডে হনো কিছু গলাই ন দে না? ওয়াজি মুলই অলরে চা দেওন ফরে। ইয়ান কিল্লাই জানন নি? আঁরার এহন জজবা আইলে হতা হতে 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 বড় আওয়াজে হতা হই ফেলি। তে সারা দিন গুরো গুরো গরি হতা হয়, এডে জলাস্য বাজি যায়গই। আবার ইয়ান ছুড়িবার সমত চা দি ছুড়ন ফরে। ইতারা ইয়ান ন বুঝে। হদে না, সই ফেলো, আইস্যো যেত্তে সই ফেলো। সালাতুন ইয়া এবার আইয়ো। আল্লার মাহবুবর পেরেশানি দূর গরিবাল্লাই আল্লায় আল্লার নবীরে কি গরি সফর গরার, ইয়ান এক্কানা উনন। মানুষ অলে গোমরা গেলগই, গোমরা। মানুষ কিরের, হতন সূর্যরে খোদা হর, হতন চন্দররে খোদা হর, হতন তারা উলিলে খোদা হর, হতন গাছরে খোদা হর, হতন বাঁশরে খোদা হর, হতন ফাত্তররে খোদা হর, এড়িল্লে খোদা ডাকের, আসল খোদারে ফঅরি গিয়ে। ইয়ান ডক্টর ইকবাল রহমতুল্লাহ আলাই বড় সুন্দর গরি তুলি দিয়্যুন। কি হইয়্যুন? আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা পাতা পূজা গইত্তো। তার নবী হদ্দে, এই যে সূর্যরে তোঁয়ারা খোদা হঅর, সূর্য তো ফত্তিদিন ফুগদি উডে, ফছিমদি ডুবে, হদ্দে অয়। তো সূর্যত্তু যদি নিজস্ব ক্ষমতা থাইকতো, সূর্য যদি ইবা খোদা অইতো, তবে একদিন অইলেও ফছিমদি উডি ন ফাইত্তো না। ইবা ফত্তিদিন ফুগদি কা উডে? তইলে বুঝা যাদ্দে সূর্য হনকিয়ার অর্ডার ফালন গরে। সূর্য হনকিয়ার অর্ডার, এই যে এই চন্দ্র সূর্য যার অর্ডার ফালন গরে, এই অইয়্যে দে আসল খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ানে যে ডক্টর ইকবাল রহমতুল্লাহ আলাইহি শেরর মইধ্যে হঅর। তইলে নবী যেত্তে এডিল্যা যুক্তি দিয়েরে কোরআন হাদিসর আলোকে বুঝার, কিছু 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 মানুষ আঁর নবীর হতা ভুতর আইয়েরে ঈমান আনি ফেলিয়ে। এহন বেঈমান অলর দল তো বড়, ইতারা হয় দে, কেন অইবো? এনে খাফত গরি অইলেও দেও। না, না, আপাতত খাফত গরি অইলেও দেও না। তা আল্লার নবীরে তারা নির্যাতন চালার, ও নির্যাতন চালার। আয় হায় হায়। তারা ফাত্তর মারের, রক্তাক্ত গরি দের তারা। এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া। তইলে নির্যাতন চালার, ইয়া ওপেন নবী নামি গিয়ে দে দাওয়াত দিবার লাই উগ্গা খোদার। তহন শরীলরে রক্তাক্ত গরি দে। তে রক্তাক্ত গরি দিলি, এহন হযরতে রসুলে পাক ঘরর মইধ্যে আইলে ঘরত ন ঢুকে। দুরু গরি হদ্দুর আঁধারর মইধ্যে থিয়ে থাকে। তো মা খাদিজাতুল কুবরা, আঁর নবীর প্রথম বিবি, ইবা হদ্দে রে, সকালে বাইর অইয়ে দে আঁর নবী, এই ফইয্যন্ত হড়ে গেল গই, ঘরো যে ন ফিরিল। নবী উজু বলে চাই থাইকতো মা খাদিজাতুল কুবরা। আঁর নবী উজু চাই থাইকতো মা খাদিজাতুল কুবরা। ঘরত ন ফিরের রসুল। তহন রসুলে পাকর নুরানি শরীলত বলে উগ্গা খুশবু আছিল দে, মেশকো আম্বরত্তুন বেশি খুশবু। বড় গরি হও সুবহানাল্লাহ। এই খুশবু ইবা বলে মা খাদিজার নাকত আইয়েরে বাইজ্জো। নাকত আইয়েরে বাজিলি, তে হয় দে নিশ্চয় বাআরদি আঁর নবী আছে, ঘরর মইধ্যে হনো বিফদ অইয়ে, তন চালাইয়ে, শরমে বরমে ঘরত ন আইয়ের দে। বাআরদি যাইয়েরে কেনে কেনে আল্লার মাহবুবরে ধরি ফেলাইয়ে, আজা গরি বেড়াই ধরি ঘরত লই আইস্যে। আনিয়েরে ঠান্ডা হালে গরম ফানি, গরম হালে ঠান্ডা ফানি দিয়েরে, সুন্দরভাবে ধোয়াই ফালাইয়েরে, ফরিষ্কার গরিয়েরে, নতুন জামা কাপড় বদলি দিয়েরে, আল্লার মাহবুবরে সুন্দর বিছানা গরি দিয়ুন। বিছানার মইধ্যে আল্লার নবীরে বৈঠক দিয়েরে, যে ফোয়াইয়ুন সামালো। আল্লার নবীরে বিছানা গরি দিয়েরে, ভিতর কুলত্তুন গরম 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 হানা ফিনা আনি দি, ঢাকদি বই বইয়েরে, মিষ্টি মিষ্টি জবানে কথাবার্তা হইয়েরে, এত্তুন হানা ফিনা দের। আঁর নবী আতিক্কা মা খাদিজার মিষ্টি জবানর হতা হুনিলি, ঢাকদি বইস্যে দে, মাছ দিলি কেঁডা আইনিও বাছি বাছি দিয়ে দে। তা মা খাদিজার এই আন্তরিকতা ভালোবাসার উঅরে মুগ্ধ অইয়েরে আল্লার মাহবুব দুনো চোগর ফানি ছাড়ি দি হদ্দে, বিবি রে, আঁই মাও হারাই ফেলাই, বাফও হারাই ফেলাই। আঁর আফনজন বলতে মক্কা শরীফত কেউ নাই। এই অবস্থার মইধ্যে তুঁই যিয়ান আঁরে আদর গইত্তে লাইগ্গো, মায়া গইত্তে লাইগ্গো, তোঁয়ার ভালোবাসার উঅরে আঁই মুগ্ধ অই গেলাম। ও বিবি, আঁই তোঁয়ার ভালোবাসার উঅরে বেশা বেশি মুগ্ধ অই গেলাম। সারাদিন যিন হষ্ট ফাইলাম, কাফের অলে আঁরে নির্যাতন চালাইয়ে, বেগ্গিন আঁর শরীলত্তুন ঝরি গেইয়ে। বড় গরি হও সুবহানাল্লাহ। বেগ্গিন আঁর শরীলত্তুন ঝরি গেইয়ে। এহতাল্লাই নেককার বিবি যে হনো ফুরুষর ঘরত থাকিলে ইতারাল্লাই ঘর ইয়ান বেহেস্ত। সারাদিন টেনশনত, ব্যবসা বাণিজ্য, চাকরি বাকরি, লেনে দেনে, সারাদিন টেনশনত। যেত্তে সন্ধ্যাবেলায় ঘরত ফিজ্জে, বিবি অলর আদর বাসনা ইনে ফুরুষ অলর অন্তর জয় গেইয়ে দে, সারাদিনর মেহনত ঝরি গেইয়ে, বড় গরি হও সুবহান। এতল্লাই শায়েরে হদ্দে, زن بدخو سرای مردان کو، ہم در این عالم از دوزخ او۔ হনো উগ্গো নেককার ফোয়াল্লাই উগ্গো বদকার মাইয়াফোয়া মিলিলে ঘর ইয়ান ইবাল্লাই জাহান্নাম, সরাইখানা। এতাল্লাই আল্লার হাছে ফরিয়াদ গরিবা দে, আল্লাহ তুঁই আঁরে নেককার ফরেজগার উগ্গো বিবি মিলাই দিবা, যার হারনে আঁর ঘরগান শান্তি অয়। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান এতাল্লাই দোয়া গরিবার সমত হইবা দে, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة। দুনিয়ার হাসানা মানি বলে নেককার বিবি, আখেরাতর হাসানা মানি বেহেশত। ইন মনে রাইক্কুন, আল্লায় শিখাই দিয়ে, আঁরা ন জানি দি। তহন এই আল্লার মাহবুব নবীরে এতিক্কিন আদর গইত্তো দে বিবি, হঠাৎ গরি বলে এন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। আচ্ছা, এই অবস্থাত হঠাৎ গরি বিবি এন্তেকাল অই যন, ইয়ান বড় দুক্কর বিষয়। কিল্লাই? কাফের অল বেগ্গুনে হদ্দে, কোটিপতি অলে, কোটিপতি অলে হদ্দে, আচ্ছা আল্লায় নবী বানাইয়ে বুলি হদ্দে, এ গরিব মানুষরে কা নবী বানাইলো? ইবাত্তু তো কিচ্ছু নাই। উগ্গো ডন মাইনষরে নবী বানাই ন ফারে না, কোটি কোটি টিঁয়া আছে দে ইবারে। এ গরিবরে তো নবী মানিবাল্লাই মনে ন গর। এ কোটিপতি ইউনে রে দাওয়াত দি, মাখা দি যা। দাওয়াত দি ভালা গরি উন্নত মানর খানা খাবাইয়ে। খাবাইয়েরে হদ্দে, ফর্দার ভিতর তাই, অনরা যারা আজি আঁর ঘরত দাওয়াত খাইয়্যুন, অনরা বেগ্গুন মক্কা শরীফর কোটিপতি অল, হদ্দে। চাই অনরার ভিতরত্তুন একজন আত তুলি হঅ তো, আঁই খাদিজাত্তুন বেশ গরি ফইসাওয়ালা হন আছো? উগ্গোয় আত তুলি হঅ চাই, কেউ আত তুলি ন ফারে। তার মানি ইতারা হিসাব কিতাব গরি চাইয়ে দে, মা খাদিজা ইবা বড় ধনাঢ্য মাইয়াফোয়া, বড় ধনী মাইয়াফোয়া ইবা। আত তুলি ন ফারে দে, তই এরে মা খাদিজা হদ্দে, শুনো, আঁর নবীরে তোঁয়ারা ধন দৌলত নাই বুলি গরিব হইতা লাইগ্গো, মিসকিন হইতা লাইগ্গো। নবীর ধন আল্লাত্তুন তোয়াইলে আল্লায় বেগ্গিন দিবো। তবে আঁই তোঁয়ারারে দুনিয়ার মইধ্যে বুঝ দিবাল্লাই এক্কান হতা হই শুনো। আঁত্তে যেতিক্কিন ধন আছে, দৌলত আছে, তোঁয়ারা বেগ্গুনরে সাক্ষী গরিয়েরে আজিয়া সমস্ত দৌলত আঁর নবীর কদমত আঁই হেবা গরি দিলাম। আজিয়াত্তুন সমস্ত দৌলতর মালিক নবী। খাদিজার তার হনো সম্পত্তি নাই। খাদিজার সম্পত্তি দে একমাত্র নবী। আঁই দৌলত বেগ্গিন আঁর স্বামীরে দি ফেলাইলাম, আঁর রসুলরে দি ফেলাইলাম। এই ইসলামর মইধ্যে সর্বপ্রথম হেবা আইস্যে দে, আজিয়া আজ পর্যন্ত ইসলামত ইয়ান রেওয়াজ আছে দে, সরকারও সম্পত্তিরে হেবা গরনর উগ্গা রাস্তা রাইক্যে। স্বামী অলরে বউ দিত ফারিবো, বউ স্বামীরে দিত ফারিবো, ফোয়ালে মা বাফরে দিত ফারিবো, মা বাফে ফোয়ালরে দিত ফারিবো। এই হেবা ইবা সর্বপ্রথম ইসলামত আইস্যিল দে মা খাদিজাত্তুন। বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গইজ্জো? তইলে এডিল্যা উগ্গা আদরর বিবি, ইবা যে হঠাৎ এন্তেকাল অই গিয়ে, ইয়ান আঁর নবীয়ে বড় হষ্ট ফাইয়ে। হাঁদের, হাঁইনতে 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 জার জার অই যারগই। শেষ প্রান্তে আর ইবারে কি রাকিত ফারে না, হবর দি ফেলন ফরিবো। তো হইলে, এত্তে মুসলমান কবরস্থান নাই, নতুন গরি এক্কান নবী কবরস্থান সৃষ্টি গরের, ওই ফাআরর সিঁড়ির উঅর যাইয়েরে উগ্গা কবর তোঁয়ারা খোঁড়ো, ফাত্তর কুঁদি কুঁদি, ফাত্তর কুঁদি কুঁদি উগ্গা কবর খোঁড়ো। কবর খুঁড়ি ফেলাইয়ে। এত্তে জানাজার হুকুম ন অয়। সুন্দর গরি গোসল গাসল দিয়াই, কফন ফিন্দাই, পর্দার ভিতর দি মা খাদিজারে লই গেইয়ে। আল্লার নবী হদে, রাখো, রাখো, ইতিরে দফন গইত্তাম ন, তোঁয়ারা খাইট্টা মোবারকত রাখি দেও। আঁই রসুল কবর ইবার মইধ্যে নাইম্যুম। হন কবরত কিয়ামত ফইয্যন্ত আঁর খাদিজা থাকিবো, ইবাত আঁই একবার নাইম্যুম। নবী বলে নামিয়েরে ডানে বামে, উত্তরে দইনে, ফুগে ফছিমে চাইয়েরে আস্তে গরি মইয়তরে যেড়িল্লা শোয়াই দে, আল্লার নবী বলে এড়িল্লা কবরর ভুতর শুই গেইয়্যি। নুর নবীর ফিডেদি, ফিড মোবারকত উগ্গা মোহরে নবুয়ত আছিল, মোহরে নবুয়ত। ইবা যেত্তে জমিনর লই বাজি গেইয়্যে, লামকানর খোদাত্তে গম লাইগ্গিল দে। জিবরিল দুঁর দে, আঁর নবী বিবির লাই কবর খুইজ্জে দে, ইবা আর কবর ন রাখি আঁই। আঁই খোদাই আঁর নবীর বিবির কবররে বেহেস্ত ডিক্লারেশন দিলাম। ইবার নাম অইয়্যে দে জান্নাতুল মুআল্লা শরীফ। ইবার নাম অইয়্যে দে জান্নাতুল মুআল্লা শরীফ। এহন আল্লায় ডিক্লারেশন দিয়্যে জন্নত, কিন্তু হদ্দুর ফইয্যন্ত জন্নত, ইয়ান এরিয়া গরি দিয়্যে দে আঁর নবীয়ে। আঁরা হজত গেইয়্যো না? উমরাত না হজত? গেইয়্যো তো, আত তোলো। মাশাআল্লাহ, তিন চাইরজন ভাই। অনরা জান্নাতুল মুআল্লা শরীফ ন যঅ? মক্কা শরীফ এক্কান জান্নাতুল মুআল্লা শরীফ আছে, ইয়ান ন যঅ? এরিয়া হদ্দুর লম্বা, বিরাট। তে আল্লায় জন্নত ডিক্লারেশন দিয়্যে, কিন্তু নবীয়ে জন্নত হদ্দুর ইয়ান এরিয়া গরি দিয়্যে, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান এহন গেরোয়া, চাইরোদি। এবার আইয়ো। তইলে রসুলে পাকর জুবানে হইয়্যে দে, সাহাবা অক্কলে, হুজুর বলে উইট্টে। হাঁদিয়েরে চোগর ফানি টানি ফুছি খুশি অইয়েরে হঅদ্দে, এলা আঁর বিবিরে শোয়াই দিম, শোয়াই দি, শোয়াই দিয়েরে দফন গরি ফেলাইল। তে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে আগে হাইন্দন দে দেইক্যি বেশা বেশি। এহন অনে এক্কিনি খুশি অইয়্যন দে। হঅদ্দে, আঁই যিয়ান চাই আল্লাত্তুন ইয়ান ফাই দি। হঅদ্দে, হুজুর কি চাইয়্যন? হঅদ্দে, আঁই চিন্তা গইজ্জি দে, যে বিবি আঁরে ধন দিয়্যে, দৌলত দিয়্যে, জীবন দিয়্যে, যৌবন দিয়্যে, বেক্কিন আঁই নবীর কদমত কোরবানি দি ফেলাইয়্যে, এই বিবিরে যতক্ষণ বেহেস্ত শোয়াই ন ফারি, এতক্ষণ আঁই আল্লার হাছে হান্দিলাম, বড় গরি হঅ সুবহানাল্লাহ। যহন লামকানর খোদায় বেহেস্ত বুলি হই ফেলাইয়্যে, যহন বেহেস্ত বুলি হই ফেলাইয়্যে, তহন আঁই খুশি অইলাম। আঁর বিবিরে আঁই বেহেস্ত দিত ফাইল্লাম, বড় গরি হঅ সুবহানাল্লাহ। এড়িল্লা বেহেস্ত আরেক্কান আছে মদিনা শরীফ, ইয়ার নাম জান্নাতুল বাকি শরীফ। কেন না? এহন যারা আরবি লেখাপড়া জানে, ইতারা যারা হজত গেইয়্যে আলেম অল, ফুছার লঅ, আঁই যদি মিথ্যা হই, আঁই হানিয়ান হাডি ফেলাই দিয়ুম। এই এডে লেখি দিয়্যে দে গেইডত এহন, জান্নাতুল বকি শব্দ ইবারে বুঝাই, জন্নত শব্দ ইবা বুঝাই লেখি দিয়্যে দে মাকবারাতুল বকি। জান্নাতুল মুআল্লা ইবারে বুঝাই লেখি দিয়্যে দে মাকবারাতুল মুআল্লা। মানে মুআল্লা কবরস্থান, বকি কবরস্থান। বেহেস্ত ক্যান্সেল গইজ্জে। কিয়া? নবী কেনে বেহেস্ত দিবো? অথচ বেহেস্তর ডিক্লারেশন দিয়্যে দে আল্লায়। তে আঁর হাছে দিবো না, যিবা নবী ইবার হাছে না দিবো? তে নবীয়ে ইবার জবানদি ইয়ান বেহেস্ত হইয়্যে দে, ইয়ান আঁত্তে বিশ্বাস গরন ন ফরিবো? তে নবীরে যারা বিশ্বাস ন গরে, নবীর হতারে যারা বিশ্বাস ন গরে, ইতারা কি মুসলমান না কাফের? এবেলা অনরা হঅ, অনরাই বিচার গরো যে জান্নাতুল বকি শরীফ, জান্নাতুল মুআল্লা শরীফর মইধ্যে আর জন্নত শব্দ ইবা নাই, এই বুঝাই দিয়্যে এহন। আগে আছিল। শুধু এক জাগার মাঝে ন বুঝাই। ইয়ান আঁই হই হডে। মদিনা শরীফ রসুলর মাজার শরীফর লই বাজাইয়্যে মসজিদ যিয়ানরে বেহেস্তর টুরা হইয়্যে, অনরা যারা এডে নমাজ ফইজ্জন, সাদা পিলার অলা ইয়ান এরি, ইয়ানর গেইডর মাঝে সোনালি অক্ষরে লেখা আছে কি? বাইনা মিম্বরি ওয়া রওজাতি রাওজাতুম মিন রিয়াজিল জান্নাহ। ইয়ান ন বুঝয়। ওদন উয়ান বুঝাই দিয়ে। ইয়ানে হন সমত বুঝাই দে হোয়া ন যায়। যেডে রসুলর মাজার ভাঙ্গি ফেলাইবার লাই, আর এডে বুঝাই দে অন্যান কি? তে এই জাতিও